అందరికీ హాయ్. నా పేరు వర్మ. నేను గ్రాఫిక్ డిజైనర్ కమ్ వీడియో ఎడిటర్ ప్లస్ ఐఓఎస్ ఫోటోగ్రాఫర్ అండ్ వీడియోగ్రాఫర్ ఆల్సో. ప్రజెంట్ ఇప్పుడు నేను యూజ్ చేస్తున్న మొబైల్ వచ్చేసి ఐఫోన్ 15 సిరీస్. ఇది కొనడానికి కారణం కూడా కెమెరా కోసమే. ఈ ఐఫోన్‌లో ఉన్న ఫీచర్స్ కూడా మీకు తెలిసిందే. ఎక్కడికన్నా నేను ఇప్పుడు బయటికెళ్ళినప్పుడైనా లేదన్నా మంచి వ్యూ పాయింట్ చూసినా, మంచి లొకేషన్ చూసినా, ఏదైనా ఫోటోగ్రఫీ గానీ, వీడియోగ్రఫీ గానీ తీయాలంటే చాలా ఇష్టం. అదొక నార్మల్ ఫోటోగ్రఫీ, వీడియోగ్రఫీ కాకుండా ఒక సినిమాటిక్ లెవెల్‌లో తీయాలనేది నాకు చాలా ఇష్టమండి. అదొక హాబీలాగా ఉండిద్ది. ప్రెజెంట్ ఈ వీడియో ఇప్పుడు మీ ముందుకు రావడానికి కారణం ఏంటంటే, యాక్చువల్‌గా ఏం లేదు, ఇప్పుడు టెర్రస్ మీద ఉన్నాను. నా బ్యాక్‌గ్రౌండ్‌లో ఈ బిల్డింగ్స్ అయితే చూస్తున్నారు కదా! ఈ బిల్డింగ్స్‌ని స్మాల్‌గా వీడియో తీసేసి బై హ్యాండ్‌తోనే ఒక స్మాల్ కలర్ గ్రేడింగ్స్ ఇచ్చేసి, చిన్న చిన్న అడ్జస్ట్‌మెంట్స్ చేసి మీకు ఒకసారి చూపించాలైతే అనుకుంటున్నాను. అది ఎలా ఉందో మీకేమనిపించిందో చూసాక జస్ట్ కామెంట్‌లో మీకేమనిపించిందో అది చెప్పండి.